재미있는 놀이를 가지고 돌아왔어요. 오늘은 우리 귀요미 친구들끼리 같이 배틀을 할 거예요. 준비됐니 우리 귀요미들? 분홍 귀요미와 하얀 귀요미가 같이 게임을 할 거예요. 우리 분홍 귀요미가 스타터와 게리온을 이용해서 게임을 할 거고요. 우리 하얀 귀요미가 짜잔! 메가 드래곤이랑 테루를 이용해서 게임을 할 거예요. 준비됐니? 아주 눈빛에 의지가 차있어요. 자, 그럼 우리 하얀 귀요미는 이쪽에서 짜잔! 그리고 우리 분홍 귀요미는 이쪽에서. 준비됐니? 너희 인사 한번 해볼까? 준비됐니? 우리 지금 분홍 귀요미랑 하얀 귀요미가 지금 굉장한 지금 눈빛 싸움을 하고 있어요. 기싸움 중이에요. 안돼! 진정해. 자, 진정하고. 진정해. 자, 그럼 게임을 한번 해보도록 하겠습니다. 자, 우리 분홍 귀요미. 자, 그래, 진정하고. 그럼 우리 귀요미들 우리 메카들 한 장씩 골라볼까? 뭐? 너무 기대된다고? 자, 우리 하얀 귀요미 먼저 한번 뽑아보도록 할게. 우리 하얀 귀요미 뭐 해볼까? 하얀 귀요미 뭐 하고 싶어요? 이거라고? 알았어. 우리 하얀 귀요미는 요거. 기다려. 자, 우리 분홍 귀요미 뭐 해볼까? 알겠어. 뭐 원해? 분홍 귀요미. 이거 알았어. 요거. 자, 메카드 선정 이렇게 해서 다 끝났어요. 얘들아 싸우지 마. 자, 메카드 선정은 다 끝났어요. 그러면 저는 메카드 위치에 놓고 셋업하고. 자, 그러면 한번 해보도록 할 건데요. 지금 분위기가 굉장히 과열되고 있는데요. 우리 친구들이 조금씩 이제 안정이 됐나봐요. 그럼 우리 분홍 귀요미가 먼저 하고 싶으신가봐요. 그렇군. 하얀 귀요미가 또 질 수가 없나 보네요. 자, 그러면 우리 분홍 귀요미가 먼저 말을 했기 때문에 분홍 귀요미가 먼저 할게요. 우리 분홍 귀요미는 게리온을 가지고 싸울 거예요. 자, 분홍 귀요미! 자, 메카니멀 고를 외치면서 하겠어. 응? 하겠대요. 자, 메카니멀 고! 우와! 30점! 우리 분홍 귀요미는 30점이 어때? 30점이야. 별로인가봐요. 안 좋아해. 자, 분홍 귀요미는 30점. 그럼 우리 하얀 귀요미가 한번 해보도록 할게요. 하얀 귀요미는 테루를 가지고 싸울 거예요. 자, 하얀 귀요미 테러를 가지고 할 거예요. 자, 그럼 출발시켜 보도록 할게요. 자, 고! 우와! 우리 하얀 귀요미도 40점 있네요. 우리 그래서 분홍 귀요미가 졌어요. 세상에. 어떡한다? 분홍 귀요미 졌어. 너가 이겼어, 하얀 귀요미. 지금 너무 기뻐하고 있어요. 지금 테러를 너무나 격하게 반겨주고 있어요. 분홍 귀요미 슬퍼하지 마. 다음에 꼭 이길 수 있을 거야. 지금 하얀 귀요미 굉장히 기뻐하고 있는데요. 테루 진정. 테루 그렇게 하면 안 돼. 자, 우리 분홍 귀요미, 하얀 귀요미 다들 재미있었어? 너무 재미있었대요. 자, 이렇게 해서 우리 귀요미 친구들끼리 재미있게 배틀을 한번 해봤어요. 우리 친구들 재미있었죠? 네, 재미있었다고 하네요. 그럼 다음 시간에도 좀 더 재미있는 장난감으로 돌아오도록 하겠습니다.